ละน้อ แสงเอ้ย แสงตะวันลงคอย ลมวอยวอย พัดยอดไพร เสียดายเด้ ผู้เพิ่นในโลกนี้ บ่มีของ แม่นเต้ามาบ่มีของ แม่นเต้ามา โอ้ย โอ้ย น้อ โอ้ย ละนา กราบนมัสการพระเดชพระคุณท่านพระราชพรหมจริยคุณ เจ้าคณะจังหวัดร้อยเอ็ด ประธานสงฆ์องค์ผู้ใหญ่ พร้อมคณะสงฆ์ทุกรูป ด้วยความเคารพอย่างสูงยิ่ง ผู้ครองตั้งห่มพระธรรม ขอกราบเรียนประธานฆราวาส และสวัสดีญาติพี่น้องของท่านผู้ล่วงลัย ผู้อยู่ไกลและใกล้ที่มาร่วมในงานส่งสการผู้วายชนม์คู่สู่คนวันนี้ จั่งได้จัดพิธีขึ้นเอาบุญหนุนส่งพระสงฆ์หยดหยาดน้ำนำแท้ แต่ผู้ตาย ชินกรก็ได้มาร่วมในงานส่งสการด้วยเสียงลำ ร่วมอาลัยผู้ไปแล้ว เพื่อให้วิญญาณแก้วเมือสวรรค์วิมานแผ่นบ่อนเป็นแดนใหญ่กว้าง สุขล้นสู่วิมาน คือคุณแม่สุพินสุโยธา หรือยุพินใส่ใจนี่ละท่าน เป็นชื่อผู้วายชนม์ จากทุกคนไปบ่มีวันกลับ ลับลาบ่มีฟื้น วิญญาณแม่จักสิไปสะอื่น วันคืนยืนพอ จักสิไปสะอื่น อยู่วังกว้างละบ่อนใด ในมื้อนี้ญาติพี่น้องก็ได้ทราบข่าวมากัน เพราะเป็นวันสูญเสียบ่ต่าวโงคืนคง ใจประสงค์มาเพื่ออุทิศทานวันส่ง เจตจำนงส่งอยู่ ภายหน้าให้อยู่ดี เฮ็ดแบบนี้ถือเป็นฮีตตามคอง เป็นพิธีปฏิบัติสืบสานมาเนิ่นลำ พระสงฆ์นำคำแจ้งแสดงธรรมวันสวดอภิธรรมพร่ำพร้อม หลายมื้อละส่งหา หวังกุศลภายหน้าถึงท่านผู้วายชนม์ ลูกสู่คนได้หวนคิดต่อพระคุณของท่าน การจากไปในคราวนี้ให้ไปดีอย่ามีห่วง คุณแม่ยุพินเอ้ย มนุษย์คนทั้งปวง นี้บ่มุมสิ่งนี้ไผนั้นก็ดังกัน แม่ยุพินสายใจเอ้ย ดวงวิญญาณเจ้านั้นสิลี้ซ่อนอยู่ทางใด ไปอยู่ในพงไพรหมู่คณาแนวใหม่ หรือไปเน่านอนค้างหลงทางอยู่กลางไฮ่ ไปอยู่ไกลและไกล ไปอยู่ไกลและไกล บ่มีฮู้ละข่าวกัน การจากไปมื้อนี้นั้นสิบ่อวยคืนกลับ สิไปเลยไปลับห่างกันคนกำ คิดนำดวงวิญญาณเจ้าจักสิไปลอยล่องกระแสลมฟ้าต้อง สิไปของละบ่อนใด เพิ่นไปไฮ่กะยังต่าวคืนมา เพิ่นไปนากะยังฮู้ต่าวโค้ง เพิ่นไปดงไกลบ้านไปหาฟืนฮ้อนป่า เพิ่นไปขายและค้ากะขันหน้าว่าต่าวคืน บัดคุณแม่ยุพินสายใจ ไปบ่กลับหลับบ่ฟื้น บ่หวนคืนฟื้นใหม่ เหลือแต่ความอาลัยให้ลูกหลานพี่น้องทางพี้ว่าคำหา วิญญาณแม่ผู้ที่ไปข้างหน้าสิตกทุกข์หรือสุข ไปสวรรค์เมืองแมน บ่มีผู้ใดฮู้ เหลือไว้ดูตั้งหน้าแทนกายเพียงรูปถ่าย ฮอยตีนฮอยมือที่ก่อไว้ เพียงให้ฮู้อนุสรณ์ มื้อนี้ญาติพี่น้องเหล่าศิลปิน สารทานการกุศลร่วมกันในวันนี้ คิดถึงความดีเจ้าอดีตหลังตอนยังอยู่ ญาติพี่น้องข่าวฮู้จั่งมาร่วมว่าความหลาย ส่งกุศลบั้นท้ายถึงท่านผู้ไร้ ลับ ไปบ่กลับหลับบ่คืน ห่างกันคนกำ เอาพระธรรมเป็นที่ตั้ง เอากุศลเป็นที่เพิ่ง ศาสนาของพระพุทธเจ้าเฮานี่ว่าส่งทาง อำนวยผลถึงท่าน ถือเป็นเกียรติวงศ์ตระกูล ขอผลบุญอานิสงส์ส่งไปภายหน้า เป็นพลาสู้ขึ้นเมืองสวรรค์พ้นผ่าน เหลือไว้เพียงตำนาน ให้ลูกหลานพี่น้องของเจ้าระลึกหา หวังกุศลภายหน้าจึงขอส่งอวยพร ชินกรลำยาว ลำยาวอวยแคนลายน้อย ขอให้บุญนำหอย นำสู่คู่บาทย่าง ให้กุศลอยู่ข้าง มาอยู่เสมอ คุณแม่สุพินเอ๋ย ดวงวิญญาณเจ้านั้นอย่าสะได้พร่ำเพ้อ เป็นห่วงทางหลังเด้อ ให้ไปดีมีชัย อยู่สบายภายหน้า ผลพลาสู้ขึ้น เป็นนาวานำส่ง เป็นเขาถงส่งอยู่ โซขึ้นสู่สวรรค์ โอ้ย สู้ขึ้นสู่สวรรค์วิญญาณเอ๋ย โอ้ย นอ โอ้ย ละนาม คุณแม่อยู่พินสายใจเอ๋ย ในมื้อนี้ขอจงรับลูกไว้ลูกหลานท่านทั้งหมด ศิลปินใหญ่น้อยมาร่วมท่านทั้งหมด สุดอาลัยอาวรณ์ห่วงคะนิงนำท่าน คันหากดวงวิญญาณของเจ้าตกทุกข์ให้ได้พ้นจากทุกข์ซะเด้อ คันว่าดวงวิญญาณของเจ้าตกสุข ขอให้สุขยิ่งยิ่ง กุศลอยู่ผู้สนอง ผลพวนบุญให้พี่น้องผู้มีเกียรติในงาน ส่งสการผู้ไหว้ชนคู่สู่คนวันนี้ ให้มีสุขเสมอหน้า เด้อเอาอาน้องพี่ ทั้งการงานหน้าที่ไปหน้าอย่าได้มอง ให้พ่อแม่พี่น้องพบตั้งแต่ความสุข อันตรายภัยทุกข์อย่าเสียเวินมาไกล ฝูงหมู่โรคาไข้หวัดไออย่ามาพามาส่งบุญมื้อนี้ กุศลอยู่ แม่นละซอยสู่พลาอยู่ แม่นละซอยสู่สุคนเด้อ โอ้ย โอ้ย นอ โอ้ย เจริญ บัดนี้ขอเสนอเป็นลำเพลินกลอนอมตะของคุณแม่ยุพินสายใจนะครับ สิดำเนินในฮีตที่ผ่านมานะครับ ช่วง พ.ศ. 2525 26 27 กลอนลำดังอมตะ ยกมาเป็นตัวอย่างนะครับ